नमस्ते वेलकम टू मॉर्निंग प्राइम टाइम न्यूज़ नेनु शीला बुलेटिन मुंदुगा हेडलाइन जनवाड़ा रेव पार्टी कलकलम तो तेलंगाना राजकीयालु रसवत्तरंगा माराई फार्म हाउस पार्टी वेदिकगा इटु बीआरएस कांग्रेस नेतल मध्य माटल युद्ध ऊपंदुकुंदे पक्का स्केच तोने दाडुलु चेशारनि बीआरएस नेतलु आरोपिस्तुन्नारु इदि कांग्रेस कक्ष साधिंपु चर्यलकु पराकाष्ठ अंटू माजी मंत्री हरीश राव विमर्शिंचारु इच्चिन हामीलपै प्रजल दृष्टि मरंचडानिके सर्कार डैवर्जन पॉलिटिक्स चेस्तुंदंटू मंडिपडुतुन्नारु मरोवैपु राष्ट्रान्नि ड्रग्स फ्री स्टेट चेयालि अन्नदे तम प्रभुत्व लक्ष्यमनि रेव पार्टी घटनलो एला एंतटि वारुन्ना वदिलेदि लेदनि अधिकार पार्टी स्पष्टं चेस्तोंदि इदिलावंटे कांग्रेस बीआरएस पार्टीलु ओक्कटेनि अंदुके दाडुलु जरिगिन समयंलो प्रमुखुलु उन्नारनि वारिनि तप्पिंचेंदुकु कांग्रेस प्रभुत्वं प्रयत्निस्तुंदनि बीजेपी नेतलु आरोपिस्तुन्नारु असलु पार्टी जरिगिनप्पुडु आ फार्म हाउस चुट्टू सीसी कैमरा फुटेज नि बयटपेट्टालनि बीजेपी डिमांड चेस्तोंदि कावालने प्रभुत्वं दीनिपै उदासीनंगा उंदि अंटू बीजेपी नेतलु विमर्शिस्तुन्नारु पार्टीलो पाल्गोन्न विवरालु वेल्लडिंचडानिकि एंदुकु कांग्रेस प्रभुत्वानिकि भयं अंटू बीजेपी नेतलु विमर्शल डोस् पेंचुतुन्नारु ई केसुलो विवरालु वेल्लडिंचकपोयिना सीसी कैमरा फुटेज बयटपेट्टकपोयिना कांग्रेस बीआरएस ओक्कटे अनि प्रजलु भाविंचे अवकाशं उंदि अंटू बीजेपी आरोपिस्तोंदि बीआरएस बीजेपी चेस्तुन्न आरोपणलपै कांग्रेस सैतं तीव्रंगाने स्पंदिस्तोंदि పలువురు నేతలు స్పందిస్తూ రేవ్ పార్టీలో డ్రగ్స్ వినియోగం జరిగినట్టు తేలితే ఎంతటి వారినైనా వదిలిపెట్టేది లేదని తేల్చి చెబుతున్నారు. మొత్తంగా జన్వాడలో జరిగిన రేవ్ పార్టీని ఇటు కాంగ్రెస్ బీఆర్ఎస్ బీజేపీ మూడు పార్టీలు ఎవరికి వారే మైలేజ్ పెంచుకోవడానికి తీవ్రంగా శ్రమిస్తున్నాయి. जनवाड़ा रेव पार्टी कलकलम तो तेलंगाना राजकीयालु रसवत्तरंगा माराई फार्म हाउस पार्टी वेदिकगा इटु बीआरएस कांग्रेस नेतल मध्य माटल युद्धं ऊपंदुकुंदे पक्का स्केच तोने दाडुलु चेशारनि बीआरएस नेतलु आरोपिस्तुन्नारु इदि कांग्रेस कक्ष साधिंपु चर्यलकु पराकाष्ठ अंटू माजी मंत्री हरीश राव विमर्शिंचारु इच्चिन हामीलपै प्रजल दृष्टि मरल्चडानिके सर्कार डैवर्जन पॉलिटिक्स चेस्तोंदंटू मंडिपडुतुन्नारु मरोवैपु राष्ट्रान्नि ड्रग्स फ्री स्टेट चेयालि अन्नदि तम प्रभुत्व लक्ष्यमनि रेव पार्टी घटनलो एंतटि वारुना वदिलेदि लेदनि अधिकार पार्टी स्पष्टं चेस्तोंदि ఇదిలా ఉంటే కాంగ్రెస్ బీఆర్ఎస్ పార్టీలు ఒకటే అని అందుకే దాడులు జరిగిన సమయంలో ప్రముఖులు ఉన్నారని వారిని తప్పించేందుకు కాంగ్రెస్ ప్రభుత్వం ప్రయత్నిస్తోందని బీజేపీ నేతలు ఆరోపిస్తున్నారు అసలు పార్టీ జరిగినప్పుడు ఆ ఫార్మ్ హౌస్ టు సీసీ కెమెరా ఫుటేజ్ ని బయటపెట్టాలని డిమాండ్ చేస్తోంది బీజేపీ కావాలనే ప్రభుత్వం దీనిపై ఉదాసీనంగా ఉంది అంటూ బీజేపీ నేతలు విమర్శిస్తున్నారు పార్టీలో పాల్గొన్న వివరాలు వెల్లడించడానికి ఎందుకు కాంగ్రెస్ ప్రభుత్వానికి భయం అంటూ బీజేపీ నేతలు విమర్శల డోస్ పెంచుతున్నారు ఈ కేసులో వివరాలు వెల్లడించకపోయినా సీసీ కెమెరా ఫుటేజ్ బయటపెట్ట कांग्रेस बीआरएस ओक्कटे अनि प्रजलु भाविंचे अवकाशं उंदि अंटू बीजेपी आरोपिस्तोंदि इदि अंशानिकि संबंधिंचि पूर्ति समाचारं मा प्रतिनिधि अमरेंद्र अंदिस्तारु अमरेंद्र జన్వాడా రాజపాసల ఫామ్ హౌస్ కేసుకు సంబంధించి నిన్న అర్ధరాత్రి జరిగిన లిక్కర్ పార్టీ కేసులో పోలీసులు దర్యాప్తు వేగం పెంచారు ముఖ్యంగా చూసుకుంటే రాజపాసల ఇప్పటికే పరారీలో ఉన్నారని మోకిలా పోలీసులు అయితే చెప్తా ఉన్నారు పోలీసులు ఎదుట నిన్న హాజరవుతానని చెప్పి డుమ్మా కొట్టడం ఈ రెండు ఎక్సైజ్ పోలీసులు కావచ్చు ఇటు మోకిలా పోలీసులు రెండు చోట్ల హాజరవుతానని చెప్పి ప్రస్తుతం రాజపాకాల పరారీలో ఉన్నారు అయితే నిన్న ఏదైతే ఉదయం మూడు గంటల సమయాన విజయ్ మధూరికి టెస్టులు చేయగా కొకేన్ పాజిటివ్ గా తేలింది అయితే తాను డ్రగ్ కస్టమరింగ్ అని పోలీసులకు విజయ్ మధూరు ఈ స్టేట్మెంట్ కూడా ఇచ్చినట్టుగా తెలుస్తుంది అయితే
డ్రగ్స్ ఎక్కడి నుంచి తీసుకొచ్చారు ఇంకా ఎవరెవరికి ఇందులో భాగస్వామ్యం ఉందన్న కోణంలో ప్రస్తుతం పోలీసులు నిన్న విచారణ జరిపారు. మళ్ళీ ఇవాళ కూడా విజయ్ మధుర్ ని పిలిపించి విచారణ అయితే జరిపించనున్నారు. ప్రస్తుతానికైతే ఏదైతే మోకిలా పోలీస్ స్టేషన్ పరిధిలో ఏదైతే జరిగినటువంటి లిక్కర్ పార్టీకి సంబంధించి సెక్షన్ 25, 27, 29 ఎన్డీపీఎస్ యాక్ట్ కింద, మరోవైపు టీటీహెచ్ఏ 34 కింద యాక్ట్ కింద ప్రస్తుతం మోకిలా పోలీస్ అయితే ఎఫ్ఐఆర్ అయితే నమోదు చేశారు. అయితే ఇందులో A1 గా రాజ్ పాకాలతో పాటు A2 గా విజయ్ మధుర్ ని ఇద్దరిని కూడా చేర్చారు. ఓరియన్ వీళ్ళకి సంబంధించి నిన్న ఉద్రిక్త పరిస్థితిని చేసుకోవడం రాజ్ పాకాల ఇంటితో పాటు రాజ్ పాకాల సోదరుడైనటువంటి శైలేందర్ ఇద్దరి ఇంట్లో కూడా సోదరులు నిర్వహించారు. మరోవైపు నాగేశ్వర్ రెడ్డి అతని స్నేహితుడైనటువంటి అతని ఇంట్లో కూడా ఎక్సైజ్ అధికారులు సోదరు నిర్వహించారు. రాజ్ పాకాల ఇంటి వద్ద నిన్న ఉద్రిక్త పరిస్థితిని చేసుకోవడం బీఆర్ఎస్ ఎమ్మెల్యేలు ఇటు మాజీ ఎమ్మెల్యేలు బీఆర్ఎస్ నేతలు కేటీఆర్ అంశన్ కూడా ఒక్కసారిగా అడిగి చేరుకోవడం అరెస్ట్ వారెంట్ సర్చ్ వారెంట్ లేకుండా ఎలా సర్చ్ చేస్తారన్న కోణంలో వాళ్ళు ఆందోళన చేయడం, వెంటనే వారెంట్ ఇచ్చిన తర్వాతే లోకల్ కి అడుగు పెట్టాలని కూడా డిమాండ్ చేయడంతో అక్కడ ఉద్రిక్త పరిస్థితి చోటు చేసుకోవడంతో అక్కడికి వచ్చిన బీఆర్ఎస్ ఎమ్మెల్యేలు కావచ్చు మాజీ ఎమ్మెల్యేలు కేటీఆర్ అంశాలు అందరినీ కూడా ప్రస్తుతం పోలీసు అదుపులోకి అయితే నిన్న తీసుకున్నటువంటి నేపథ్యం అయితే ఉంది. అయితే ఓరియన్ విన్నర్స్ లో నిన్న విన్నర్ నెంబర్ 5తో పాటు 40, 43 ఇలా 3 విల్లాల్లో ఎక్సైజ్ పోలీసులు సోదాలు అయితే నిర్వహించారు. ఈ సోదాల్లో మొత్తం విదేశీ మద్యం 53 విదేశీ మద్యం బాటిళ్లను స్వాధీనం చేసుకున్నామని కూడా ఎక్సైజ్ అధికారులు అయితే చెప్తా ఉన్నారు. జనవాడ ఫామ్ హౌజ్ సైతం భారీగా విదేశీ లోకల్ మద్యాన్ని ఎక్సైజ్ పోలీసులు ఏదైతే స్వాధీనం చేసుకున్నారు. అయితే జనవాడ ఫామ్ హౌజ్ కేసుకు సంబంధించి ఎక్సైజ్ పోలీసులు స్పాట్కి వెళ్ళారు. అక్కడున్న పతంగాన్ని మొత్తం చూశారు, ఇటు విదేశీ మద్యం స్వదేశీ మద్యం అన్ని చూసి నాన్ డ్యూటీ పే లిక్కర్ కింద అంటే ఎక్సైజ్ వైలేషన్ యాక్ట్ కింద 34(1), 9(2) with 9(1) కింద కేసు అయితే నమోదు చేశారు. ఈ కేసుకు సంబంధించి ఎక్సైజ్ పోలీసులు దర్యాప్తు కొనసాగుతుందని ఒకవైపు జాయింట్ కమిషనర్ అనేది కురీషి చెప్తా ఉన్నారు. నిన్న జరిగినటువంటి ఓరియన్ విన్నర్స్ లో జరిగినటువంటి సోదాలన్నీ కూడా జాయింట్ కమిషనర్ కురీషి నేతృత్వంలో జరిగాయి. పూర్తిగా కేటీఆర్ బామ్మర్ అయినటువంటి రాజ్ పాకాల ఇంట్లో మొత్తం ఇప్పటివరకు అయితే సోదాలు ముగిశాయంటూ కూడా ఎక్సైజ్ అధికారులు ఒక ప్రకటన కూడా విడుదల చేశారు. ఓరియన్ విన్నర్ సంబంధించి రాజ్ పాకాల శైలేందర్ పాకాల ఇటు నాగేశ్వర రెడ్డి ఇంట్లో సోదాలు నిర్వహించమని చెప్పారు. ఓరియన్ విల్లాస్ సంబంధించి విల్లాస్ నెంబర్ 5, 40, 43 తనిఖీ చేసి అక్కడున్న 53 విదేశీ మద్యం బాటిళ్లను స్వాధీనం చేసుకున్నాము. స్కాచ్ బాటిల్స్ ఉన్నాయి, 2 బియ్యం బాటిల్స్ అన్ని కూడా స్వాధీనం చేసుకున్నామని కూడా పోలీసులు ఒక ప్రకటన అయితే విడుదల చేశారు. విచారణ ఇంకా కొనసాగుతుంది, పూర్తి వివరాలు ఇంకా విచారణ అయిపోయిన తర్వాత వెల్లడిస్తామంటూ కూడా రంగారెడ్డి జిల్లా ఎక్సైజ్ సూపరింటెండెంట్ అయినటువంటి దశరథ్ అయితే ఒక ప్రకటన అయితే విడుదల చేశారు. ప్రస్తుతానికి రాజ్ పాకాల పరాయిలో ఉన్నాడు. మరోవైపు విజయ్ మధుర్ సంబంధించి అతను కూడా ఇవాళ విచారణకు హాజరవుతున్నట్లుగా తెలుస్తుంది. ఇవాళ విచారణకు హాజరైతే అతనికి సంబంధించిన ఏదైతే కొక్కైన్ ఎక్కడి నుంచి తీసుకొచ్చారో ఇప్పటికే అతను ఒక కీలకమైన స్టేట్మెంట్ ఇచ్చాడు. రాజ్ పాకాల వద్దలే కొక్కైన్స్ ఉన్నాయి, రాజ్ పాకాలే మాకు సప్లై చేశాడంటూ చాలా సార్లు కూడా ఆ జనవాడ ఫామ్ హౌస్ కేంద్రంగా పార్టీ నిర్వహించామని కూడా ఒక క్లారిటీ ఇచ్చారు. కాబట్టి రాజ్ పాకాల మొత్తం పరాయిలో ఉన్నాడు. విజయ్ మధుర్ ని మరింత సమాచారం ఎందుకంటే ఎన్నిసార్లు పార్టీ నిర్వహించారు, ఎక్కడి నుంచి కొక్కైన్ తీసుకొస్తున్నారు, ఈ డ్రగ్స్ ఎవరు అమలు చేశారు, ఎలా అలవాటు అయింది, వీటన్నింటికి సంబంధించి కూడా పోలీసులు విచారించనున్నారు. విజయ్ మధుర్ ఇంకా అతని మరోసారి స్టేట్మెంట్ కూడా రికార్డ్ చేసే అవకాశం అయితే కనబడుతుంది. ప్రస్తుతానికి ఈ కేసులో పోలీసులు వేగం పెంచారని చెప్పుకోవచ్చు. ఇటు రాజ్ పాకాల కోసం పోలీసులు గాలింపు చర్యలు కూడా చేపడుతున్నట్లుగా తెలుస్తుంది. ఎందుకంటే అతను 2 చోట్ల ఇటు ఎక్సైజ్ ఆఫీసుకు వచ్చి హాజరవుతాను, మరోవైపు మోకిలా పోలీస్ ఎదుట హాజరవుతానని చెప్పి గుమ్మా కొట్టడం వల్ల ప్రస్తుతం అతని కోసం పోలీసులు అయితే గాలింపు చర్యలు చేపడుతున్నారు. అతను ఒకవేళ దొరకకుంటే మాత్రం ప్రస్తుతం అతని పైన అరెస్ట్ వారెంట్ ఇష్యూ చేసి అతన్ని అరెస్ట్ చేసే అవకాశం అయితే కనబడుతుంది. ఈ కేసులో భారీగా ఏదైతే లిక్కర్ పార్టీలు డ్రగ్స్ పార్టీలు చాలా చేశారంటూ కూడా రాజ్ పాకాల మీద ఆరోపణల నేపథ్యంలో వాటిపైన దర్యాప్తు చేసేందుకైతే మోకిలా పోలీసులు సిద్ధమయ్యారని చెప్పుకోవచ్చు. శీల రైట్, థ్యాంక్ యూ అమర్.
బీఆర్ఎస్ బీజేపీ చేస్తున్న ఆరోపణలపై కాంగ్రెస్ సైతం తీవ్రంగానే స్పందిస్తోంది. పలువురు నేతలు స్పందిస్తూ రేవ్ పార్టీలో డ్రగ్స్ వినియోగం జరిగినట్టు తేలితే ఎంతటి వారినైనా వదిలిపెట్టేది లేదని తేల్చి చెబుతున్నారు. మొత్తంగా జన్వాడలో జరిగిన రేవ్ పార్టీని ఇటు కాంగ్రెస్ బీఆర్ఎస్ బీజేపీ మూడు పార్టీలు ఎవరికి వారే మైలేజ్ పెంచుకోవడానికి తీవ్రంగా శ్రమిస్తున్నాయి. దీనికి సంబంధించి కాంగ్రెస్ వర్షన్కి సంబంధించి పూర్తి సమాచారం అందించడానికి మా ప్రతినిధి ప్రేమ్ సిద్ధంగా ఉన్నారు. ప్రేమ్, మనం నిన్న చూడడం జరిగింది, మీ ఇంట్లో అయితే పార్టీలు చేసుకోరా, గెట్ టుగెదర్లు చేసుకోరా అని చెప్పి చాలా మంది నేతలు కూడా మాట్లాడడం జరిగింది. మరి దీనికి కాంగ్రెస్ మాత్రం లేదు, డ్రగ్స్ రహిత రాష్ట్రంగా ఉండాలి అనే కాబట్టి ఇలాంటివి మేము చేస్తున్నామని చెప్తున్నారు. సో కాంగ్రెస్ వర్షన్ ఏంటి? వైపు రాష్ట్రంలో ఉన్నటువంటి అన్ని పార్టీలు బీజేపీ బీఆర్ఎస్ కాంగ్రెస్ మూడు పార్టీలు కూడా రాజకీయంగా ఒకరి మీద ఒకరు విమర్శలు చేసుకుంటూ వస్తున్నారు. అయితే దీంట్లో కాంగ్రెస్ పార్టీకి సంబంధించి మాత్రం మొదటి నుంచి రాష్ట్రం కాంగ్రెస్ ప్రభుత్వం ఏర్పడిన నాటి నుండి కాంగ్రెస్ ప్రతిపక్షంలో ఉన్నప్పుడు కూడా డ్రగ్స్ కు సంబంధించి ఒకవైపు వైట్ ఛాలెంజ్లకు సంబంధించినటువంటి ఛాలెంజ్లు కూడా ఆనాడు ప్రతిపక్షంలో ఉన్నప్పుడు కాంగ్రెస్ పార్టీ చూసింది. అధికారంలోకి వచ్చిన తర్వాత డ్రగ్స్ ఫ్రీ సిటీ కోసం కాంగ్రెస్ ప్రభుత్వం ప్రయత్నం చేస్తుంది, దానికి అన్ని పార్టీలు కూడా సహకరించాలని చెప్పి. ఎందుకంటే దేశంలో యువత ఎక్కువగా ఉన్నారు, దాంట్లో మన రాష్ట్రానికి సంబంధించి కొంతమేరకు ఎక్కువగా ఉన్నారు కాబట్టి యువత అటువైపు వెళ్లకుండా ఉండాలంటే డ్రగ్స్ ని కట్టడి చేయాలి. అది రెండు తెలుగు రాష్ట్రాలకు సంబంధించిన దాంట్లో కూడా ఒక సమావేశం జరిగింది. దాని వైపు అడుగుల్లో భాగంగానే ప్రతి ఒక్కరు ఒకవేళ ఆ ఫామ్ హౌస్ లో కనుక డ్రగ్స్ కు సంబంధించిన విషయంలో ప్రభుత్వం విచారణ తర్వాత తేలితే ఎంతటి వారినైనా దోషులను శిక్షిస్తామని చెప్పి ఇప్పటికే కాంగ్రెస్ ప్రభుత్వం బాహాటంగా చెప్తూనే వచ్చింది. ఇక ప్రభుత్వం అయితే మొన్న జరిగినటువంటి ఆ జన్వాడ ఫామ్ హౌస్ కు సంబంధించినటువంటి విచారణ పూర్తయిన తర్వాత మళ్ళీ కాంగ్రెస్ పార్టీ కాంగ్రెస్ ప్రభుత్వం దానికి సంబంధించినటువంటి యాక్షన్ ప్లాన్ పై దానిపై మాట్లాడే అవకాశం అయితే ఉంది. శీలా, రైట్, బీఆర్ఎస్ మాత్రం ఇది కక్ష సాధింపు చర్యలో భాగంగానే ఇలా చేస్తున్నారు అని చెప్తూ ఉన్నారు. సో దీన్ని ఎలా చూడొచ్చు అంటారు? ఒకటి, ఎందుకంటే రాజకీయ పార్టీగా మొదటి నుంచి బీఆర్ఎస్ కాంగ్రెస్ మధ్య ఆ డ్రగ్స్ కు సంబంధించినటువంటి విషయాన్ని మనం గమనిస్తే కాంగ్రెస్ పార్టీ ప్రతిపక్షంలో ఉన్నప్పుడు వైట్ ఛాలెంజ్ కు సంబంధించి గన్ పార్క్ దగ్గర మనం వైట్ ఛాలెంజ్ కు సిద్ధమా అని చెప్పేసి రేవంత్ రెడ్డి గాని కాంగ్రెస్ పార్టీకి సంబంధించినటువంటి ముఖ్య నేతలంతా ఆనాడు బీఆర్ఎస్ లో ఉన్నటువంటి మంత్రి అయితే కేటీఆర్ కూడా ఛాలెంజ్ ఉంచడం జరిగింది. తాను స్పందిస్తూ కూడా అటు రాహుల్ గాంధీ సిద్ధమా అని చెప్పేసి కూడా ఆనాడు ప్రస్తుత మాజీ మంత్రి కేటీఆర్ చెప్పడం జరిగింది. ఎందుకోసమంటే ఈ ఇష్యూ పై గత కొద్ది రోజులుగా కొన్ని సంవత్సరాలుగా జరుగుతుంది కాబట్టి ఆ రెండు పార్టీలకు సంబంధించినటువంటి వారు, ఎందుకంటే కాంగ్రెస్ అధికారంలోకి వచ్చిన తర్వాత మొదటి నుంచి కూడా బీఆర్ఎస్ పై కేటీఆర్ పై వైట్ ఛాలెంజ్, ఏదైతే వైట్ ఛాలెంజ్ కు సంబంధించి కానీ డ్రగ్స్ విషయంలో మొదటి నుంచి తననే కార్నర్ చేస్తుంది కాబట్టి బీఆర్ఎస్ అట్లాంటి ఆరోపణలు చేస్తుంది. గతంలో ఎప్పుడు కూడా డ్రగ్స్ వినియోగం హైదరాబాద్ లో కానీ తెలంగాణలో కానీ లేదు. ఈనాడు బీఆర్ఎస్ వచ్చిన తర్వాతనే 15 ఏళ్లలో గ్రామాల్లో కూడా తెచ్చుకొని వెళ్ళింది కాబట్టి దాన్ని కట్టడి చేసే భాగంగానే ఈ ప్రయత్నాలు ఇవన్నీ చేస్తున్నామని చెప్పి చెప్తుంది. అయితే బీఆర్ఎస్ చేస్తున్నటువంటి విమర్శలకు కూడా స్వయంగా కేటీఆర్ఏ ఆ ఇష్యూ జరిగి 12 గంటలు దాటినా తన అప్పటి వరకు కూడా కేటీఆర్ మాట్లాడకపోవడాన్ని ప్రశ్నిస్తూ వైపు కాంగ్రెస్ కు సంబంధించినటువంటి ఎమ్మెల్సీలు కానీ ఎమ్మెల్యేలు కానీ కాంగ్రెస్ ముఖ్య నేతలంతా కేటీఆర్ స్పందించాలని చెప్పేసి కోరిన తర్వాత కాంగ్రెస్ నేతల డిమాండ్ మేరకు ఆయన మాట్లాడడం జరిగింది. కానీ తాను వ్యక్తిగతంగా ఆ ఇష్యూ జరగడంతో బయటకు వచ్చి మాట్లాడలేదు కాబట్టి ఈ ఇష్యూలో తన భాగస్వామ్యం కానీ తన కుటుంబ సభ్యులకు సంబంధించినటువంటి ఉంది అని చెప్పి కాంగ్రెస్ పార్టీ మొదటి నుంచి వాదిస్తుంది. చూడాలి మరి అయితే ఆ విచారణ ముట్టడి జరిగిన తర్వాత ఇటు ప్రభుత్వం ఎట్లాంటి నిర్ణయం తీసుకుంటుంది. చట్టపరమైన నిర్ణయాలు చట్టపరమైనటువంటి చర్యలే ఉంటాయి తప్ప మా ప్రభుత్వం మొదటి నుంచి కూడా ఈ 10 నెలల్లో ఎవరిని కక్షపూరితంగా అరెస్టులు కానీ లేకపోతే బీఆర్ఎస్ చేసినట్టుగా 10 నెలల్లో కాంగ్రెస్ ప్రభుత్వం ఇప్పటివరకు 10 నెలల్లో. రైట్, థ్యాంక్ యూ ప్రేమ్.
జన్వాడా రేవ్ పార్టీ కలకలంతో తెలంగాణ రాజకీయాలు రసవత్తరంగా మారాయి. ఫామ్ హౌస్ పార్టీ వేదికగా ఇటు బీఆర్ఎస్ కాంగ్రెస్ నేతల మధ్య మాటల యుద్ధం ఊపందుకుంది. పక్కా స్కెచ్ తోనే దాడులు చేశారని బీఆర్ఎస్ నేతలు ఆరోపిస్తున్నారు. ఇది కాంగ్రెస్ కక్ష సాధింపు చర్యలకు పరాకాష్ఠ అంటూ మాజీ మంత్రి హరీష్ రావు విమర్శించారు. ఇక ఇదే అంశానికి సంబంధించి పూర్తి సమాచారం మా ప్రతినిధి ప్రవీణ్ అందిస్తారు. ప్రవీణ్, కాంగ్రెస్ కక్ష సాధింపు చర్యల్లో భాగంగానే ఈ విధంగా చేస్తోంది, పక్కా స్కెచ్ ప్రకారమే ఇలా చేశారని చెప్పేసి మంత్రులందరూ కూడా విమర్శిస్తున్న మాజీ మంత్రులు నేపథ్యం ఎలా చూడొచ్చంటారు? ఇప్పటికే రాష్ట్రంలో మాత్రం రాజకీయాల్లో మాత్రం కాంగ్రెస్ వర్సెస్ బీజేపీ కూడా మారాయని చెప్పుకోవచ్చు. ఇప్పటికే కాంగ్రెస్ మాత్రం ఏదైతే ఆరో గ్యారంటీలు అమలు కావచ్చు, అదేవిధంగా ఇచ్చిన హామీలు అమలు చేయట్లేదని చెప్పేసుకున్న ప్రతినిత్యం ఆ బీఆర్ఎస్ ప్రశ్నిస్తుంది. కాబట్టి ప్రశ్నిస్తున్న నేపథ్యంలో మాత్రం కాంగ్రెస్ ఈ విధంగా మాత్రం వ్యవహరిస్తుంది అనే దాని పేరు కూడా ఇప్పటివరకే మాజీ మంత్రులు కేటీఆర్, హరీష్, అదేవిధంగా తలసాని శ్రీనివాస యాదవ్, ప్రశాంత్ రెడ్డి, సత్యేంద్ర రెడ్డి, ఇదే ఇలా బీఆర్ఎస్ నేతలందరూ కూడా కాంగ్రెస్ పేరు మాత్రం విమర్శలు అసలు కూడా ఆ గుబ్బేసిన సిచ్యువేషన్ అయితే కనిపిస్తుందని చెప్పుకోవచ్చు. రాష్ట్రంలో ఇప్పటివరకు అంటే రేవ్ పార్టీకి అదేవిధంగా ఫ్యామిలీ పార్టీకి తేడా తెలవకుండా మాత్రం రాష్ట్రంలో పరిపాలన జరుగుతుందనే దాని పేరు కూడా ఇప్పటివరకు విమర్శలు అసలు అయితే గుప్పిస్తున్న సిచ్యువేషన్ కనిపిస్తుంది. కుటుంబ సభ్యులు అందరూ కలిసి ఒకే దగ్గర పార్టీ చేసుకుంటే అది రేవ్ పార్టీ ఎలా అవుతుంది అనే దాని పేరు కూడా ఇప్పటివరకే బీఆర్ఎస్ పార్టీ వర్కింగ్ ప్రెసిడెంట్ కేటీఆర్ కూడా ప్రశ్నిస్తున్న ఆ సిచ్యువేషన్ అయితే కనిపిస్తుందని చెప్పుకోవచ్చు. ఎందుకంటే రేవ్ పార్టీ అనేది ఫ్యామిలీలో మాత్రం చిన్నపిల్లలు ఏ విధంగా పాల్గొంటారు, రేవ్ పార్టీ దాని దానికి మాత్రం ఏ విధంగా ప్రచారం చేస్తున్నారు అనే దానిపైన కూడా ఇప్పటివరకే ఆగ్రహాన్ని మాత్రం వ్యక్తం చేస్తున్న సిచ్యువేషన్ కనిపిస్తుంది. కాంగ్రెస్ పార్టీ మాత్రం ఏదైతే బీఆర్ఎస్ పార్టీ ప్రశ్నిస్తున్న దాన్ని మాత్రం పూర్తి స్థాయిలో మాత్రం సమాధానం ఇవ్వలేక మాత్రమే ఇలాంటి కక్ష సాధింపు చర్యలకు పాల్పడుతుంది కాంగ్రెస్ పార్టీ అనేది పైన కూడా బీఆర్ఎస్ మాత్రం విమర్శలు అసలు కూడా గుర్తిస్తున్న సిచ్యువేషన్ అయితే కనిపిస్తుందని చెప్పుకోవచ్చు. ఏదైతే ఇప్పటికే అక్కడ రేవ్ పార్టీ జరిగిందని చెప్పేసి కూడా ఇప్పటివరకే అక్కడ ఉన్నవారు మాత్రం ప్రచారం చేస్తున్నారు. అక్కడ రేవ్ పార్టీ కాదు, ఫ్యామిలీ పార్టీ జరిగింది. కేటీఆర్ బామారి మాత్రం అక్కడ కొత్త హౌస్ తీసుకున్న తర్వాత మాత్రం గ్రూపేషన్ తర్వాత మాత్రం అందరినీ పిలిచి మాత్రం పార్టీ ఇవ్వాలని చెప్పేసి కూడా మాత్రం పార్టీ ఇచ్చారు. అలాంటి దానికి మాత్రం రేవ్ పార్టీ అనే విధంగా మాత్రం ఏ విధంగా పిలుస్తారంటూ కూడా ఇప్పటివరకే కేటీఆర్ మాత్రం విమర్శలు అసలు కూడా గుర్తిస్తున్న నేపథ్యంలో మాత్రం కాంగ్రెస్ మాత్రం అక్కడ జరిగిన పార్టీ ఏదైతే ఉందో ఆ పార్టీ మాత్రం రేవ్ పార్టీ అనే దానిపైన కూడా కాంగ్రెస్ మాత్రం విమర్శలు అసలు అయితే గుర్తిస్తున్న సిచ్యువేషన్ అయితే కనిపిస్తుంది. జన్వాడ ఘటనపై ప్రధాన నిందితుడు స్నేహితుడు మద్దూరి విజయ్ స్పందించారు. దీపావళి సందర్భంగా తన మిత్రుడు రాజ్ పాకాల ఏర్పాటు చేసిన కార్యక్రమానికి కుటుంబ సభ్యులతో సహా వెళ్లారని, కానీ అక్కడ ఎలాంటి అసాంఘిక కార్యక్రమాలు జరగలేదని స్పష్టం చేశారు. అయితే పోలీసులు తనపై అసత్యాలు ప్రచారం చేశారని ఆవేదన వ్యక్తం చేశారు. పోలీసులు చేస్తున్న ఆరోపణలతో తీవ్ర మనోవేదనకు గురవుతున్నామని విజయ్ అన్నారు. తన పేరుతో ఎఫ్ఐఆర్లో పెట్టిన ప్రతి వాక్యం తప్పేరని, తాను చెప్పని మాటలు కూడా చెప్పినట్లు ఎఫ్ఐఆర్లో రాశారని మద్దూరి విజయ్ ఆవేదన వ్యక్తం చేశారు. మొన్న నా మిత్రుడు రాజ్ పాకాల గారు కుటుంబ సమేతంగా భార్య పిల్లలతో అందరిని ఇన్వైట్ చేశారు ఫ్యామిలీస్ ని దివాళీ పార్టీ కోసం. అక్కడ ఎటువంటి ఇల్లీగల్ యాక్టివిటీస్ కూడా జరగలేదు, కానీ మమ్మల్ని టార్గెట్ చేస్తూ పోలీసులు చేస్తున్న అలిగేషన్స్ చాలా అన్యాయం అండ్ తప్పు. మేము చాలా హర్ట్ అవుతున్నాం దీని గురించి. మేము ఎటువంటి తప్పు చేయలేదు. మొన్ననే మేము ఒక కొద్ది రోజుల క్రితమే ప్రపంచ పర్యటన చేసుకొని నేను ఇండియాకి వెనక్కి వచ్చాను అండ్ ఆ ప్రూఫ్ కూడా నేను పోలీసులకు చూపించాను. అయినా కూడా వాళ్ళు ఎఫ్ఐఆర్లు చాలా నేను చెప్పని మాటలు కూడా నేను చెప్పినట్టుగా రాస్తున్నారు. ఇది చాలా తప్పు. నాకు నా కుటుంబానికి, నా స్నేహితులకు, అలాగే రాజుగారు వారి కుటుంబానికి, వాళ్ళ స్నేహితులకు ఇది తీరని అన్యాయం, చాలా తప్పు ఇలా చేయడం. దయచేసి నేను ప్రజల్ని కోరేది ఒకటే, మీరు అవన్నీ నమ్మకండి వాళ్ళు రాసిన మాటలు. నేను భారతీయుడిని మొదటిని, అమెరికాలో 15 ఏళ్ళు కష్టపడి చదివి అమెరికన్ సిటిజన్ అయ్యాను, గ్లోబల్ బిజినెస్ రన్ చేశాను, నాకు 30 ఏళ్ల పైన పైగా అనుభవం ఉంది సాఫ్ట్వేర్ ఇండస్ట్రీలో, ఎక్కడ మచ్చలేని కెరియర్ నాది. ఒక్క తప్పుడు ప్రచారం వల్ల అదంతా మంటలు కలపడానికి ప్రయత్నిస్తున్నారు, దయచేసి నమ్మకండి. నిజాలు బయటకు తప్పకుండా వస్తాయి, కోర్టు దగ్గర వెళ్ళాం.
ఇవి ఇప్పటివరకు ఉన్న అప్డేట్స్ చూస్తూనే ఉండండి హెచ్ఎం టీవీ. వార్త ఆగదు, నిజం దాగదు.